태풍 마이삭 강풍과 비바람 속에 매일 아침 운동으로 식소를 걸었는데, 지난번 비바보다는 비바 때는 이곳 인천에는 큰 피해가 없었는데, 이번 마이삭은 강풍의 공간으로 비가 꽤 많이 내리네요. 대단하다. 아유, 자꾸 위에서 샤워해야 되는데 그냥 걸었어요. 아유, 바람 엄청 세네. 아무도 없어. 나 혼자. 이게 뭐야? 오늘은 다 혼자네, 아주. 오늘. 왜 이래? 어. 어휴. 억수로 온다. 대단하다. 아유. 꺼져. 대단하다. 아유. 이게 뭐야? 왜 이래? 대단하다. 아유. 이게 뭐야? 왜 이래? 대단하다. 아유.